อันยอง เบน เบนนี่นะจ๊ะ พอดีว่ามีหลายคนถามเข้ามาว่า เอ้าเบน ทำงานคนละที่กับแฟนเหรอ แม่นแล้วจ้า เบนกับแฟนเฮ็ดงานอยู่คนละหม่องจ้ะ เบนอยู่เขตอีชอนจ้ะ กยองกีโดอีชอนชี ส่วนสามีเบนเฮ็ดงานอยู่อินชอนจ้า ใกล้ๆ สนามบินอินชอนนะทุกคน ส่วนตัวเบนน่ะเฮ็ดงานในรูปแบบวีซ่าเกษตรจ้ะ ส่วนสามีเบนทำงานในรูปแบบวีซ่าอุตสาหกรรมจ้ะทุกคน คนละสายงานกันจ้า แล้วก็มีหลายคนน่ะมักถามว่าอยู่คนละที่กันนานๆ ทีเจอกันน่ะ บ่ย้านเขานอกใจติ ตอบเลยว่าบ่ย้านจ้า อันดับแรกเบนมั่นใจว่าสามีรักเบน เพราะว่าเบนดีพอที่จะให้เขารัก อุ๊ย ขิงแป๊บ และอันดับต่อมาก็คือ เขานอกใจเบนบ่ได้ดอกทุกคน เงินเขาอยู่กับเบนทุกบาททุกสตางค์ เดือนหนึ่งเบนให้เขาใช้อยู่ 500,000 วอน เขาสินอกใจไปไส เขาต่างหากที่ต้องย้านเบนนอกใจเขา แต่ก็บ่ต้องย้านว่าเบนสินอกใจสามีเด้อทุกคน เบนบ่นอกใจดอก หาดีแบบเนี้ยบ่ได้แล้วล่ะ คิดดูผู้ใดสิมาทนเบนได้เท่ากับสามีเบน เบนทั้งด่าเก่ง ป้อยเก่ง จ่มเก่ง คันเบนบ่ติดที่ว่าเบนเป็นคนเฮ็ดงานเก่งและหัวไว แล้วก็เก่งหลายๆ ด้าน เบนคงสิบ่มีข้อดีให้สามีอยู่เลยแหละทุกคน แต่เผอิญเบนดันมีข้อดีหลายกว่าข้อเสียไง ติดแค่ว่าปากดี แต่ผัวก็บ่หัวซาดอก เพราะผัวรักจ้ะ